시민 여러분 안녕하세요. 양주시장 강수현입니다. 푸른용의 기운이 넘치는 2024년 갑진년 새해가 밝았습니다. 희망찬 2024년을 맞이하여 원하시는 모든 일이 순조롭게 이루어지시기를 기원하겠습니다. 시민 여러분 지난해 2023년은 양주시가 시승격 20주년을 맞이한 뜻깊은 해이자 살고 싶은 도시 양주의 기반을 다지는 한 해였습니다. 앞으로도 저와 양주시 공직자 모두는 시민과 함께 도약하는 양주를 위해 끊임없이 도전하고 노력하겠습니다. 2024년 새해 시민 여러분의 가정에 건강과 행복이 가득하시고 사랑하는 이웃들과 함께 늘 웃는 날만 있으시기를 기원 드립니다. 새해 복 많이 받으세요. 감사합니다. 새해 복 많이 받으세요. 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 감사합니다.